నాగవ నాటి సామూహిక వివాహ కార్యక్రమంలో భాగంగా నాకు నవాన మిత్రులు నాతో పాటు అని మహారాజు అదేవిధంగా ఈ కార్యక్రమంగా వచ్చేదైతే सामूहिक कार्यक्रम शुभाकांक्षలు నేను ప్రత్యేకించి నాగిన కార్యక్రమం వాడిన మీ సహకారం అన్నింటికి పోయిన సహకారం కంటిన్యూగా నన్ను సహకారం ఇచ్చాను. నేను పేద వర్గాలకు పోయితే మాత్రం ఆ వర్గాలు మిగతా సామూహిక వ్యవస్థ వెలుచబడదంత వాస్తవంగా సంత్ శ్రీ పులజిబాబన్ గారి నేను పదైతే ఆన్ సామాజిక వర్గం అంతా ఒగిరే దీర్ఘమైన మార్గం జాగ్రత్త నేను మా ఊరు ఇదిగే మహాగాం దగ్గర సామూహిక మా ఊరు వచ్చినంత వీళ్ళు సంతోషకరమైన విషయం. మా సాంప్రదాయం మరో ఉంటే నేను ఈ రకంగా మరణించి అదేవిధంగా నన్ను సముద్రకి ఎంప్లాయీస్ కూడా ముఖ్యంగా నన్ను కోరుకుంటుంది. నేను పదైతే వరకట్న నిషేధ నేడా అత్తరాదు తొలి జమానత తాక్షేమంట నేటికి మనకి ఇచ్చిన మరణించే మొదటిదే కారణం నేడు ఆర్థికపరమైన సమస్యలు కాబట్టి కంపల్సరీ ఊరు మరణించేందుకు ఆర్థికమైన ఇబ్బందులు మాంతాం కాబట్టి నేను సంధిరా కైలాక్షికు నేటి మరణించాను. నేను కొంత ఇండివిజువల్గా మరణి జరగంత वो बच्चों समस्या इब्बंदी पड़े मन నేను మాట శివలి బదైతే సామంత విషయం గాయి నేను తొలి మత బదైతే విచార సేవనే నేను కొత్త సాంప్రదాయం వాత నేను మరమిగిటికి పేడి నందలు ప్రతి ఒక్కరికి నేను ఉంది బండి చేయనా ఉంది ఫ్రిడ్జ్ చేయనా ఉంది కూలర్ చేయనా అదేవిధంగా సోఫా సెట్ చేయనా నేను ఇది పూర్ణ సాంప్రదాయం వాసేనా ముఖ్యంగా యువతులకు నేను కోరుకున్నది ఉంది యువకులకాయి యువకులకాయి నేను కొంతమంది బాయి జరగదు మరి లేకపోతే ఎంత సరైన అదురు మరి హోజే మాత్రం కాబట్టి మీరు విదోష నుంచి వెళ్తా నేను పోయితే మరి కావాలి కానీ మాకు ఇవి పాజీ ఓ డిమాండ్ చేశారు రెండు పక్షానికి ఈ డిమాండ్ మనం నేను విజ్ఞప్తి చేశామంట. వాస్తవం ఇది సాంప్రదాయం వల్ల కోవెల్ట్ నేను మత్తూరుకి ఏమనంత బట్టి సెల్లూరు మొత్తంతో సమానంగా నేను కేవల పరిస్థితి వాస్తవంతా నేను కట్టే తరగతి నుంచి తగిన అవకాశం చెల్లె నేను బచ్చిలో నా మిడితే ఇటు ఈ మధ్య 2-3 నెలల మర్మీన్ రాసి కట్టె రాసి పాయింట్స్ పిలిస్తే బచ్చిలో నాకు ఫోన్ తీసుకున్నాం సార్ మర్మీన కట్టే సార్ ముంపల కట్టులకి ఇవ్వాలి సార్ ఎక్కివ్వాలి సార్ అక్కివ్వాలి సార్ నేను కైట రావాల్సిన పరిస్థితి చెల్లె కాబట్టి నేను ఇన్వాల్వ్ అవుతాడికి మీరు మిచ్చర్ అండర్స్టాండింగ్గా సీతకి ఏ తరగతి చెల్లె వాస్తవ నామా మర్మీ ఆనేగే ನನ್ನ ಮಾವು ಬಹುಬೇಟಿ ಮಾಡಿಕೆ ಮನೆಗೆ ಬಂಡಿ ತಲ್ಪಕ್ಕೆ ಬದೈತನ್ನು ಬಹು ಮತ ಗಾಂಧಿ ಬಹುತಿ ಬಹು ಸೀದಿರೋ అవే తప్ప తొలత కామ నేను అట్లే గంజకాయ చరిగా వచ్చింది అది రకమైన నంది చేస్తాను తప్ప దుసరో బండి ఏతమకి నేను బతకి ఏతమకి కాబట్టి నేను ఇన్వాల్వ్ అవుతాయితే నేను తొలతలు బదైతే వెలుగు నేర్చిన కాయద వాస్యమంతో అది కాయదతుని కంటిన్యూకి పూర్ణ సాంప్రదాయం అయితే నేను బొజ్జరైతే మన రాయసంట వ్యవస్థ మాట వడసేమంతటో నియంత్రకీల కరియర్ ಕಂಪಲ್ಸರಿ ಬೆಗಿನ ಮನೆ ಮರವಿನ ಹೊಕ್ಕಳಿ ಉಚ್ಚಿಕೊಂಡು ಮಾಡಿ ಹೊಡ್ಕಂತ ಪೇಡಿನ ನಬ್ಬು ಹೊತ್ತು ಹೊಡ್ಕಂತ ಅದನ್ನು ದೂರ ಹಾಕ್ತದೆ ಮಾವು ಕಾಣಿನ ನೋಡ್ಕಂತ ಇದು ಹೊಡ್ಕೊಂಡ ಮೊದಲೇ ಹೊಡ್ಸಿಕೊಂಡು ಒಂದು ಕ್ಲಾರಿಟಿ ಬೇಡ ಹೊಡ್ಕೊಳ್ಳ ಕ್ಲಾರಿಟಿ ಜೊತೆ ಬೋರ್ ಐತೆ ಮರ್ಮಿಂಗ್ ಆಗಲಿ ಬೋರ್ ಏమంటారో ఊరుకుంది క్లారిటీ మధ్య 100% మా మర్మింగ్ తొలి మొత్తం నేను నేటికి జరిగే అవకాశం ఉంది కాబట్టి నేను ప్రత్యేకించి నాకు ఎలక్షన్ నేను చైర్పర్సన్కి ఇవ్వాలి నిర్మల్ జిల్లా చైర్పర్సన్ ఆయన నిర్మల్ జిల్లా డీసీ సభ్యులుగా మనకి నేను కంపల్సరీ ప్రతిసారి వాసే మంత్రి కాబట్టి బద్దుంది టైంగా వాసుకున్న బేటి మధ్య జాగ్రత్త ఆలోచన తర్వాత నన్ను రిటర్న్ మళ్ళీ ఖానాపూర్ చూడాను కాబట్టి మీరు అనేక భావించా మీ కాయడం గురించి నన్ను డిస్టర్బ్ చేయం కాబట్టి ప్రత్యేకించి నాకు ఆహ్వానం గీత నిర్వహణ కమిటీలో మనోజోగనం ధన్యవాదాలు ఇచ్చేది మీ ప్రాంతిగా సెలవు ఇచ్చి మంత్రం సందుకు రామ్ రామ్ చేసేవా జయసేవా చేస్తారు.